ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណថ្ងៃណាមានតែប្រធានបទច្រើនណាស់បងប្អូនខ្មែរយើងមានព័ត៌មានបងប្អូនខ្មែរយើងចេញឃ្លីបតាំងពីឆ្នាំ2017បាទចេញមកឃ្លីបឯងបាទចេញមកឃ្លីបឯងហើយចេញហើយនឹងលុបចេញទៀតណាបាទចេញរួចនឹងក៏លុបចោលឥឡូវនឹងទៅបាទបងប្អូនខ្មែរយើងចុះទៅថៃទៅនឹងទៅចូលឆ្នាំស្រុកខ្មែរយើងនឹងឥឡូវនឹងបលិសនៅប៉ោយប៉ែតគេចាប់ទៀតហើយបាទហើយណាមួយទៅមានប្រធានបតស្ដាប់ស៊ីសេរីព្រឹងមិញបងប្អូនខ្មែរយើងគេនឹងចាប់បងប្អូនខ្មែរយើងនៅអាមេរិកគេចាប់បញ្ជូនមកថ្ងៃប្រហោះស្អែកបាទគេចាប់បញ្ជូនមក50នាក់បាទអានឹងសត្វពួកដែលគ្រប់គ្រងគណៈបកជាជនណាបាទដល់អញ្ចឹងគេរកឃើញគេចេះចាប់បញ្ជូនបណ្ដាឯណាមួយទៅវាមានទោះបាទអានឹងអញ្ចឹងហើយថ្ងៃនេះមុនណាបាទសុស្ដីបាទសុស្ដីដូចជាខ្ញុំអញ្ចឹងបងប្អូនខ្មែរយើងខ្ញុំចេញឃ្លីបរាល់ថ្ងៃបាទចូលនៅក្នុងឯមជីខ្មៅគណៈបកប្រជាជនហើយបាទអញ្ចឹងចន់នេះអត់ទៅឯចន់នេះអត់ចន់នេះអត់បានតែលេងចូលឆ្នាំទេបងប្អូនខ្មែរយើងបាទមិនណាដែលមិនចង់ទៅត្រកទេគេចង់ដូចតែគ្នាតែវារស់នៅក្រោមລະបបបាទລະបបផ្ដាច់ការវាចេះតែចាប់វាចេះតែចងកូនខ្មែរយើងហ្នឹងណាឲ្យតារិះគុណប៉ះបន្តិចបន្តួចហ្នឹងមិនបានហ្មងបាទហ្នឹងហើយពួកផ្ដាច់ការហ្នឹងតារិះតអ្នកហ៊ានរិះគុណបន្តិចបន្តួចហ្នឹងគឺវាមិនលើកទោសឲ្យទេឡើយអញ្ចឹងអាចនេះអត់ទៅទេបាទអាហ្នឹងអញ្ចឹងឆ្លងម៉ែបងប្អូនខ្មែរយើងបាទសុស្ដីបងជន់នេះហ្នឹងហើយហើយដូចចេញឃ្លីបរាល់តែថ្ងៃហ្នឹងខ្ញុំទៅជន់ដៃខ្មែរវ៉ាប់ហើយគេចាប់បាត់ហើយដល់អញ្ចឹងអាចន់នេះអត់ទៅទេទៅនៅហ៊ុនសែនដាច់ខាតហើយមិនទៅជន់ទៅខ្មែរទេបាទតោះហ៊ុនសែនធ្លាក់មិនទៅហើយថ្ងៃនេះមុនណានិយាយចូលឡេបាទវាមានតែប្រធានបតច្រើនដែរថ្ងៃនេះគេសួរថាតើធ្វើម៉េចបានឲ្យហ៊ុនសែនធ្លាក់មានគេក៏មិនសួរមកអញ្ចឹងណាបាទឥឡូវសូមគោរពបងប្អូនពីខ្ញុំបាទចននេះហ្នឹងហើយហើយជាពិសេសហ្នឹងមុនដបងហ្នឹងសូមជូនពរលោកប្រធានសំរងស៊ីបាទហើយនឹងលោកហ៊ុនសែនលោកកឹមសុខាហ្នឹងសត្វតែខ្មែរណាបាទចូលឆ្នាំថ្មីហ្នឹងហើយឲ្យទេវតាឆ្នាំថ្មីតាមថែរក្សាបងប្អូនខ្មែរយើងនឹងឲ្យជួបតែសេចក្តីសុខវភមង្គលហ្នឹងហើយធ្វើដំណើរតាមផ្លូវហ្នឹងទៅលេងស្រុកទេហើយនឹងឲ្យជួបតែនឹងសេចក្តីសុខបាទហ្នឹងអញ្ចឹងឆ្នាំថ្មីឲ្យជូនពរបងប្អូនខ្មែរយើងតិចថាខ្ញុំនឹងទៅទ្រពថាជូនពរឲ្យហ៊ុនសែនហ្នឹងថាខ្ញុំទៅទ្រពពងហ៊ុនសែនមិនមែនទ្រពពងទេបាទគាត់ថាហ៊ុនសែនគាត់ជាខ្មែរដែរបាទអញ្ចឹងគាត់ជាខ្មែរដែរអារឿងនយោបាយទាស់តែងគ្នាវាអាចបែរមកត្រូវគ្នាបានអញ្ចឹងយើងចូលឆ្នាំថ្មីហើយយើងជាដោយលោកប្រធានសំរងស៊ីគាត់និយាយអញ្ចឹងគាត់ថាលោកមិនយកខ្មែរណាធ្វើជាសត្រូវទេយើងជាពូជម្បូរខ្មែរតែមួយអញ្ចឹងយើងចូលឆ្នាំថ្មីឆ្នាំចោហើយបាទនៅតែប្រហែលថ្ងៃទៀតចូលឆ្នាំបាទអាហ្នឹងអញ្ចឹងជូនពរទាំងអស់គ្នាទៅខ្មែរនៅទីកន្លែងណាប្រទេសណានៅគ្រប់ទិសទីបាទឲ្យជួបតែសេចក្តីសុខសុភមង្គលគ្រប់គ្នាអញ្ចឹងខ្ញុំមកថ្ងៃនេះមុនតែលើកប្រធានបទបើកឆាកមុនដំបូងតែសូមប្រើពាក្យអសរុះខ្លះទៅលើអាកញ្ចាស់តាពេកដែលអាតាពេកក្បាលអត់មានកញ្ចៅណាបាទក្បាលតាពេកអត់សក់មនុស្សយើងទៅអត់សក់ហើយដឹងអត់មានកញ្ចៅហើយបាទដឹងអាតាពេកណាទេបាទអាតពេកអាចេមសុកបាទយ៉ានឹងវាយប្រហាលោកប្រធានសំរងស៊ីរាល់ថ្ងៃហ្មងឲ្យវាយប្រហាលោកប្រធានសំរងស៊ីដូចវាយប្រហាបេះដូងអាចរនេះដល់អញ្ចឹងឥឡូវមកឲ្យមកប្រើដាក់ជារិះគន់អាតាចេមសុកតិចគេមកអាចាស់ចឹងគួតអាចាស់ព្រើលពេកតែក្បាលអត់ប្រយោជន៍អានេះចំជាកញ្ចាស់ថោកទៀតមែននៅដល់ស្រុកគេឯងវាធ្វើចរិតថោកចរិតឆ្កែទៀតមើលទៅយើងដឹងថាប្រជាពលរដ្ឋខ្មែរយើងបើវាចាស់ត្រឹមត្រូវបើវាចាស់ថ្លៃថ្នូរមែនណាវាចេះនិយាយបាទនិយាយលើកយើងចេះនិយាយបរួមខ្មែរយើងឲ្យបាទឲ្យគ្របឈរជួយជាតិយើងហើយបានតែអានេះអត់ទេអានេះគឺវាចាស់វានេះគឺចាស់ចរិតឆ្កែចាស់ចរិតថោកដើម្បីចាស់វាមកបពួលសង្គមដើម្បីវាមកបបែកបាក់ខ្មែរយើងអញ្ចឹងអាចេមសុកនេះគឺគិញយួនទេប្រពន្ធវាយួនបាទ
hơi tao vay luôn bà thiên xóm đang xí ra ngay hơi do à cho em xong tao đôi luôn bà thiên xóm đang xí mấy à cho em xong cái thao cái đấy thao chân ách luôn bà thiên xóm đang xí ba ai nên ba nặng ách luôn bà thiên xóm đang xí ba nặng bát chân luôn bà thiên xóm đang xí đi làm ta à cần cha cho em xong à tầm pê thao tiếp à tầm pê chẳng ray ruột nơi không sừng cung ọt mơ đi ai ai mơ bông ông khmai vệ tình nia tu chân bà tiếp pram tầng đọc liên nè kì không bà kì không prăng thơ ở vây đám bay chết kì không prăng thơ ở vây đám bay rụm lọc bà tiết chết dưới ngồi phát bí dùn kì ai khmai dưới rụm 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 khí nế tà ní vì cha vi mau bà bay bà khmai bà chẳng à chèm sọc đấy cư vì dùn đê bà bồn miếng ở dùn nè à chèm sọc nè à chẳng rai nè bà nà ta mọ hơi nè nâng xa ta cần chạc chẳng rai á khá ba là ta bê chẳng ngọt tới vừa nháy nè bà phơ à chạc bà phơ จังบอกเอาขมายังสมัยนี้ให้สมัยนี้นะยังก้มประตูขมายจังบาไปจ้ายังเจนเมาพลื้อยังเจนเมาแบบใบแบบขมายไอ้ขมายรูปรูมเนี่ยบ่ายังขมายกิตรการรูปรูมเนี่ยกิตรการจูจีนะบ่าจ้าเวียเจนเมาเวียปปุลสกุลบ่าจ้าเดือดเจมส์สกันนั่งอ่านนั่งวิตรัยขมายจียังอ่านนั่งกุมขังบ่าเมื่อกันจ้าสาวเตี้ยตั้มไปตั้งขบาร์เธอจะรักเท่าจะรักชายไอ้จีขบาร์เบียคลาเต้บ่าตกไอ้ควายกลมเนี่ยแต่เพลือนั่งกี่คำปรังเรื่องลูกประเทศซ้อมรังสีก็ดากรุปฏิบ่าปฏิหน้าก็ดาดำใบจะช่วยโฆษณาดำใบไอ้มอสไลส์ลองช่วยปฏิเชียดเยอะอันนี้จะเจจะลูกประเทศซ้อมรังสีลูกประเทศซ้อมรังสีจะถือขบาจะถือขบาแหล่เนี่ยฮะลูกประเทศซ้อมรังสีก็เกิดจะไปเรื่องดาโฆษณารวบรวมมาเยอะไงอันตรายจะช่วยแต่อันนี้เวมองแต่ไว้ปะฮาลูกประเทศซ้อมรังสีเนี่ยเจมส์ก็อาจขูดฉลุเนี่ยวิมาญูนอันนั้นเวมแมนขมายบาเวขมายเวมันจะรักเท่าจะรักแชร์ยังได้อาปีเนี่ยนั่งไงอาเจมส์ก็มาเหมาะเฮินอากันจ้าปีนั้นตั้งแต่เปย์จะกบาลอันเป็นยาวกบาลจะเปย์อันเป็นยาวอันนี้บาดิอันนี้บาไปไอ้มันช่วยจุ่มเชลเจ้ไอ้กรมโยชื่อเรียดเด็กบาอันนั่งจังบาสุดได้ลูกบาดนั่งไอ้ให้อะไรโจมอันนี้ยี่ปีในสารอันได้กี่จับจุ่มมาบอกมาเยิ้งบาเกี่ยวจุ่มมาไงประหอนั่งไอ้ปู่ได้ความตรอกันนะปะไปเกี่ยวจนได้ความตรอปู่ขบอดเจียดปู่อมพลานเจียดความตรอปู่อายองจังในสารอดอเมริกาประกาศฉบับทำไมหายบ่าเกี่ยวประกาศฉบับทำไมตาเนี่ยนาความตรอกันนาปะไปเจียจุนนังเกี่ยจับประจูนมาหายจังใส่นังเกี่ยประจูนมาหาสมเนียหายบ่าอันนั้นแสดงปู่อักไม่ปุ๊บลื้ออักไม่ปุ๊บลื้อจังปุ๊บพบลูกกี่ปงอัสเกาตุกันนาปะไปเจียจุนได้ไปรวมกับนักเนี่ยบ่มพลาญลัทธิปฏิเสธปฏิมาจังสะดาปู่นั่งสะดาบุพเลือได้ชมใจดาปู่อักแม่นะได้เป็นในกราบปฏิได้เวทรวมกับนัดเนียบ้าได้มอบพลาญลัทธิปฏิเสธปฏิในปฏิขมาญึงจังเกี่ยประกาศฉบับให้จังเกี่ยจับประจูนวิให้เกี่ยได้รู้ในตึกในปฏิสไรได้บ้าจังเกี่ยประจูนวิให้มอจุ่มมันในกลุ่มมันนี่บ้าอันนั้นจังอันนั้นปู่ขมาพลือหายืมมนต์นะเจ้าสังเกตอเมริกาสัตว์สบายสบายไอ้ทำมันแน่มันจะความตรอกระดาปะกุมมันนี่ตีบ้าบานแต่อันนี้เวียสบอดเวียแบบปีนบ้าเวียแบบปีนในเปี่ยสบอดหลังจังเวียไตรนังเกจาประจูนมาทั้งซอมมกเวียใหญ่ติดเตียนนั่งกรมตะเกาล่ะซอกไอ้ซานตะเกาล่ะเชียงบอลในนั่งตะเกาล่ะไพศิพานในนั่งดังเกจาประจูนมาให้ก่อนอายุชาติได้ไงกี่จับประจูนมาอ้อยป้าอันนั้นปู่อักมาปุ๊บพลื้อปู่อักมาตรอป้องแต่ในดาวประเทศไรประเทศเกย์ใบดาลลทธิประเทศเธอปตายมาความตรอปู่ปนัยกาปู่กุมมณีกิจเขาตัวมาพบลูกจังกิตรายจับประจูนมาอ้อยปู่อาสันดานสกายปู่อาสันดานทอกเทียบนั่งเจี๊ยกบาลเป็นติงกันนะเจี๊ยแต่ขมาหน้าแต่ความตรอกระนาปะประเจี๊ยจนได้ไปร่วมกับนัดเคลียร์ผมพลายเจี๊ยบขมายร่วมกับนัดเคลียร์เธอบ้าไปเจี๊ยบรอดขมายยังต่อยแต่เจี๊ยบปัวอ่อนนั่งบ้าแต่เจี๊ยบยังเวทีนี้จะซาอยู่ในเวียดังปรังในมือแต่ขมายบ้านั่งจังไอ้ไงนะมาในเย่ไปเรื่องไอ้ปอนปลอดนั่งไตโอ้ไงนะไงนะเลิกบ้าเลิกคะแนนมาจบเลิกคะแนนมาจบบ้าเลิก
วิมีนเรื่องจราจรบ่าจังโดยจิขยมเนี่ยจังคลิปรอดแต่ไงยมดังหักล้วนขยมนั่งกีบมีนรอดไงยมดังหักล้วนขยมนั่งในขนมมันจีขมายกีเฮยจังแต่บอมปองขมายยึงเอาเจ็ดดังคล้วนทานในขนมหลบบอปได้กาละบอบเท่าเทียบแต่ยังเฮียนริกุลเวียแต่ปะปอเวียเวียมันเอายังบานสกตีผู้อายองยูนนั่งเวียตามชนีนิคมายังจังได้ได้ขยมนั่งเจ็ดในเย่ปะโก้ปะการท่าผู้อายองยูนนั่งเวียมันเอาขมายังบานสกตีจังขมายังเวียตันเนียได้ทราบผู้อายองยูนบ่าได้ทราบตะโกนคนตะโกนเท่าเทียบอ่ะอ่านนั่งเวียตามชนีนิคมายังเวียมันเอาบานสกตีอ่านนั่งตาจังแต่เฮนริกุลปะปอวิ่งจังมือตายังมือตาบองบองขมายยืนริกุลมาคลิปไปบ้าชนามปีปอนดาวผมเปิดริกุลแต่มาคลิปไปอะไรแต่ขมายเคยไงเคยปัวอามันเตรย์ปัวดังเกอร์อาได้เวโตรปองมันก็เคยไงบ้าเคยไงไปทำใบวิจับดังโยมกได้รู้เวียบานบนสะบานกายนั่งบ้าเคยใช่บ้าจังเวียมันอ้อยขมายังบานสกตีจังระบบนี้โกดขมายังอ้อยดังตรังรู้ในขนมระบบเดลชาระบบเท่าเทียบนี่เวียมันอ้อยขมายังบานสกตีจังโกดขมายังกรกชอล้างก้นสงอมโยสกวะบ้าปฏิขมายังคืออำนาจยุนบ้าจังยุนนั่งขมายนี่ยุนนั่งขมายนี่ยวนเวียมอ้อยขมายังมาสกเต้จังบอมปองขมายังกลมสงอมกระทายสงอมโยสกสงอมโยรู้บ่าเวียมันเอายังสกสูตีบ่าแล้วจะหายจังในเย่ทานเจบ่าโจมอไปทีนบอตีใบมันตีปีได้ยี่เตอร์มาเรื่องมาซานยี่เตอร์อาเกจับบอมปองขมายังโจชนามนี่อ่ะนั่งตีมวยตีปีอ่ะแล้วโจมาตีใบกระทาเกทาเกซัวเมาเกมันซัวขยงเกทาบองเธอไม่บานไอคนแซนทะเลปีอำนาจเคยไหมสำนัวเกซัวจังไอโจเลโจชลายนังสำนัวเกนไตเตอร์อันนั้นชลายเตอร์ก็ย่อชลายมันเตอร์ก็อาเบกชมชลายแต่ข้อก็กบฏเจ้าแล้วชลายเตอร์ไอบองโอนขมายังไอจะตัวโยบ้านก็โยเตอร์ไอโยนบ้านก็โยก็มาโยที่กบฏเจ้าแล้วอันนั้นจังอันนี้เจียเรื่องแต่ขยงตามนานเรื่องมันโยบายมาจังฮุนแซนกอดบ้านอำนาจกอดบ้านบนสะปี่ยวนกอดมันต่อสู้เต้ในกอดขวานังอะในกอดขวานังกากอดในวอดนังกอดตะลุยมือก้นกับมอมเกเต้ก้นกับมอมเกลุยจะได้ขวานในมาเชียงเต้จังอะในขวากอดนังกอดมันจะต่อสู้เต้มันต่อสู้เอาไว้ดำไปเชียร์เต้แมนเต้จังอำนาจกอดนี่คือกีลึกประตบเต้เนี่ยลูกคนใส่เนี่ยยูนลึกประตบดีจะง่ายบ่าคอมประงาตรอนะบ่าคอมประมึงบำราเมนะอันนั่งจังอ่ะนั่งอำนาจอยู่บ้านเมาไปยูนนะจังคอมประมึงบำรายูนนะไอ้บ้านละอ้ออ่าจังอ่ะเรื่องลุยจมลุย อ่ะเรื่องลุยจมลุยย่อชมุกไม้ยังตะกำใจนั่งอ่ะเวียมแมนเมามออภิวัตจิตมันมอช่วยดิขมาดิคือดำใบเวียมอปะรึงวิโยลุยดังมอดำใบมอปะรึงปะรึงปะเวียบ่าขณะปะปะจีจุนขณะปะยูนังบ่าเวียดำใบวิโยลุยดังตุกมอปะรึงปะเวียยังสมนัวสูทาตาคนแสนตาเนี่ยน่าอายจำเละกอดบานปะจีปรอดเนี่ยอายจำเละกอดบานบ่าปฏิยังคือบอชนาวจังอ่ะเราไอ้นั่งกะหาปะห้อยมาหายคนแสนสับไงนั่งกอดนางมินลุยหายกอดนางมินลุยตีมือกอดนางมินลุยตีปีกอดนางมินอายุกอดอายุรอดมันไตรกอดนั่งอะไรยังเจ้าขายบุญหน่อยจังอายุในอายุรอดไตรนั่งเวียปรามชนำเคยไหมบ่าอะไรเวียเจ้าบุญชนำหายอะไรเวียเจ้าขายบุญหายจังอายุกอดเวียในตะใบขายตีบ่าพอจะมีใบพอดไปใบคายตั้งแต่ลูกคนใส่ตั้งแรงไงแรงเจียนอายุรอดไตรขมายมาอ่านตั้งแต่เจียกรรมมาผีบาลตั้งเจียสมะมิดไปไงอ่านนะมาจังปฏิยังคือสไลปะหูป้ามาให้อ่อนตระเจี๊ยกีท่าตัวตะเมียนกันนาปะรอช่างมีกันนาปะสังครูเจี๊ยบางเกตตัวสกอตลบฉบับบางเป็นกันนาปะสังครูเจี๊ยกีอัดบานเจ้ารวมเต้นจังกอดเธอเอาไว้จังอ่อนตระเจี๊ยกีตัวสกอตเต้จังปฏิขมายอนาคตเต้นเลยแต่ใบคายเต้แรงเมียนอยู่รอดไตรไอ้เตยเกียกรรมมาผีบาลหุ่นแซนเตยเกียสมะมัดแซนไอ้เดี๋ยวสมัยปอได้
ba vi vi ta chou kum mon ni a nang chou le samai a pot hai tau je samak mot hai chang prateh khmae jeung vi neu ta 3 khae tiet e vi neu ta 3 khae tiet e vi laeng mien niyuk rat mantrai hai vi tau je samak mot vi tau je kamaphibal hai a nang doich khmae kahom hai a hai chang hun sae na dol pe nang da pe daich ayuk rat mantrai kwat a da pe nang a daich niyuk rat mantrai 3 khae da pe nang ki bat saetakai hai ki ki at mien ana hin ro si jmuoy e ba ba pe at mien niyuk rat mantrai tau je kamaphibal tau je samak មិត្តអានឹងវាចូលសមាគមខ្មែរក្រហមហើយអញ្ចឹងគាត់ប្រទេសណាណារៀនរុស្ស៊ីជាមួយទេអញ្ចឹងហ៊ុនសែនអាចដល់ពេលហ្នឹងហើយហ៊ុនសែនគឺវេទនីហើយអាចដល់ពេលហ្នឹងហើយដែលអាខាន់តវ៉ាន់អាខាន់តវ៉ាន់ហ្នឹងគឺយួនបង្កប់ទេអញ្ចឹងអាខាន់តវ៉ាន់ថាប្រទេសខ្មែរយើងតាំងពីសម័យអពតមកហ្នឹងស៊ីជេកស៊ីបាស៊ីគុលជេកស៊ីអីហ្នឹងរស់បានបាទប៉ុន្តែសម័យនេះគេមិនស៊ីប្រជាពលរដ្ឋខ្មែរយើងគេមិនបានទៅស៊ីគុលជេកជាមួយឯទេបាទអញ្ចឹងគេមិនបានស៊ីគល់ចេកជាមួយឯទេបាទអាហ្នឹងអញ្ចឹងយ៉ាងឲ្យវាស៊ីអាតកូលហ៊ុនឲ្យវាស៊ីគល់ចេកតែថាតែតកូលវាទៅដើម្បីវាចង់បានសម្លាញ់អេចង់បានអំណាចហ្នឹងអញ្ចឹងសំនួរសួរថាអញ្ចែថ្ងៃមុននោះមានបងប្អូនខ្មែរយើងក៏មិនថាអាហ៊ុនម៉ានីចង់ធ្វើនាយករដ្ឋមន្ត្រីអាហ៊ុនម៉ាណែតចង់ធ្វើនាយករដ្ឋមន្ត្រីគេសួរអញ្ចឹងណាតែចម្លើយខ្ញុំឆ្លើយថាតើវាអាចធ្វើតកើតអត់ពួកអាហ៊ុនម៉ានីអាហ៊ុនម៉ាណែតហ្នឹងវាសម័យទេវាសម័យវាដេកយូរសពទេអញ្ចឹងប្រទេសយើងវាបោះឆ្នោតបាទវាមិនមែនគុំម៉ានីផ្លាច់ការទេបាទអញ្ចឹងតកូលហ៊ុនហ្នឹងវាគ្មានអ្នកណាគ្រប់គ្រងទេតើអត់មានអ្នកណាគ្រប់គ្រងហើយវាអត់មានជាប្រេងទេអញ្ចឹងវាគ្មានអ្នកណាបោះឆ្នោតឲ្យទេបាទអញ្ចឹងបងប្អូនខ្មែរយើងកុំតែគិតច្រឡំបាទតែយើងមានអាកិច្ចព្រមព្រៀងនេះ23ដុល្លារនៅទីក្រុងប៉ារីសបាទអញ្ចឹងហ៊ុនសែននៅតែ3ខែទៀតទេឥឡូវនៅមានលុយនៅតែ3ខែទៀតគេផ្ដាច់ជំនួយអីនឹងគេអត់ហ៊ានរស់ស៊ីជាមួយអាពេលហ្នឹងអត់មានលុយបើកប្រាក់ខែគ្រូប្រាក់ខែធានអាពេលហ្នឹងហើយដែលលោកប្រធានសំដងស៊ីថាគេនឹងអូសគាត់ទម្លាក់ហើយអូសទម្លាក់បាននៃកន្លែងណាបាននៃកន្លែងណាបាននៃតែគេអត់រស់ស៊ីអត់ហ៊ានរស់ស៊ីជាមួយគាត់ទៅជាលែងនាយករដ្ឋមន្ត្រីទៅគាត់ទៅជាកម្មាភិបាលទៅជាសមាគមខ្មែរក្រហមទៅអាពេលហ្នឹងក្រុមហ៊ុនពួករោងចក្រឯងគេអត់ហ៊ានរស់ស៊ីជាមួយទេបើពេលយើងអន្តរជាតិគេអត់ទទួលស្គាល់យើងផងបាទអត់ទទួលស្គាល់ថារដ្ឋបាលនៃឯងស្រុកច្បាប់ផងអញ្ចឹងអាពេលហ្នឹងហ៊ុនសែនណាអត់មានលុយបើកប្រាក់ខែគ្រូប្រាក់ខែទាហានអាពេលហ្នឹងហើយដែលប្រជាពលរដ្ឋបាតកម្មហើយសម័យនេះហើយប្រជាពលរដ្ឋគេមិនទៅបាទគេមិនទៅហូបគល់ជេជាមួយអ្នកឯងទេបាទអញ្ចឹងប្រជាពលរដ្ឋគេនឹងបាតកម្មហើយអញ្ចឹងហ៊ុនសែនអ្នកណាដែលអាចទម្លាក់គាត់គឺប្រជាពលរដ្ឋខ្មែរយើងហ្នឹងគឺអ្នកទម្លាក់គាត់គឺអូសទម្លាក់គាត់ហើយបាទអញ្ចឹងអន្តរជាតិក៏គេស្កោតទោសគាត់ដែរគេជួយខ្មែរយើងគេមិនអោយហ៊ុនសែននឹងធ្វើអាយ៉ងដើម្បីមកធ្វើបាបជាតិធ្វើបាបប្រទេសខ្មែរយើងទៀតទេអញ្ចឹងបានខ្ញុំហ៊ាននិយាយថានៅក្នុង2018នេះហ៊ុនសែនគឺអស់លក្ខអីបាទគេស្កោតទោសគេគៀបប្រភពលោកគេគៀបអីគេត្រូវការយកគាត់ចេញហើយគេយកគាត់ចេញហើយនៅក្នុង2018នេះគេអត់ទុកទេបាទអាហ្នឹងអញ្ចឹងអាហ្នឹងបើតាមយោបល់ខ្ញុំគិតទេបាទតែបងប្អូនខ្មែរណាគិតអីផ្សេងទៀតទៅក៏មិនដឹងទេបានតែចាំតែមើលទៅនៅក្នុង2018ហ្នឹងហ៊ុនសែនហ្នឹងដឹងថាបាទហ៊ុនសែនហ្នឹងនៅក្នុង2018វាមិនដឹងខែណាហ៊ុនសែនហ្នឹងដឹងថាជាប់គុក 100% ហ្មងជាប់គុកលោកហ៊ុនសែនរស់ស៊ីបាយក្រហមជាប់គុក 100% ហើយអញ្ចឹងអន្តរជាតិកិច្ចព្រមព្រៀង23ដុល្លារអន្តរតែគេជំនួយលុយមកប្រទេសខ្មែរនេះតាំងពីឆ្នាំ93នេះមកឆ្នាំ5000លានដុល្លារដែលគេជំនួយមកប្រទេសខ្មែរនេះគេឲ្យប្រទេសខ្មែរហ្នឹងគឺសេរីពហុបកតែហ៊ុនសែនយកទៅលុយគេគាត់មកធ្វើគុំមនុស្សផ្ដាច់ការធ្វើបាបរាធ្វើបាបជាតិអញ្ចឹងអន្តរជាតិគេត្រូវការដកគាត់ចេញហើយគេចំណាយលុយគេអស់ច្រើនណាស់បាទហើយពាក្យបណ្ដឹងនៅតុលាការ ICC ក៏ច្រើនទៅទៀតអញ្ចឹងហ៊ុនសែននេះនៅក្នុងឆ្នាំ2018អន្តរជាតិពិភពលោកគេត្រូវការយកគាត់ទៅដាក់គុកអី2018តែមិនដឹងខែណាហ៊ុនសែននេះ 100% ណាចាំតែមើលទៅនៅក្នុងឆ្នាំ2018ហ៊ុនសែន 100% ហើយស៊ីបាយក្ហមមកទៅបាទប្រទេសមួយមួយបើអន្តរជាតិគេមិនទទួលស្គាល់ស្របច្បាប់ហើយយើងទៅធ្វើស្អីកើតខ្ញុំទួសិនអ្នកណាហ៊ានរស់ស៊ីជាមួយបាទហ
hơi vì miền lùi na mà bạc khai thì hiền bạc khai cù nè bà tiền mình hiền rô xì giùm mùi hai dương từ là bỏ dương chanh ra cài bà tiết chanh ra rùa chứ là bỏ tiền khmai rùa dịch rừng coi chanh ra rùa chứ chanh ra rùa chứ cứ là bỏ khó cho bác bà rò tà ba dương nó bị khó cho bác dương rò tà ba khó cho bác đó bà tiết ta là bỏ chanh mì bà tiết khmai tư xe ta cây chạy vay nó có việc khó cho bác đây chẳng ông ta lại chết kì mình hiền tinh đi dân hôn sáng như miền xây vì miền là chanh gặp chanh đó miền xây tiết bộ ai dọn vô nên miền xây tiết việc to cho nó bị hỏi vào miền xây à lại nâng này dây tay tới từ mau bị vô nâng à lại một thời na do chật bị chia bỏ ra tên là chi lan con ọt ọt lôi bà nâng cư này vô bài bộ cùng đi bộ ập lại cả tí rồi ngày nào vì vay riêng vì vay thế nhé bà vì vay vì banh sầm lạp đó bây giờ chết bỏ cho nó tiếng việc trời ca đi khmai dưỡng ơi trời ca đi khmai dưỡng vì trời vô chết đây khởi nhé bà dân khmai dưỡng cũng chết tuân khmai dưỡng chùm lệch sai khmai dưỡng nó nơi à chùm lệch tuân nâng là mong tuân trong nát tuân trong à trong cái thư là ồn tay tiếng ơi trời cho châu là thư thật là anh kia ấy nà hà rương cái thư bạp dưỡng mà chả đang chả nằm hơi nó vì lụa chết vì một phần chết vì đau phần đầy đi phần đầy ปจีปลอดขมายยังได้เธอบาปจีปลอดขมายยังอัดอัดสกนอได้บังสำหรับปจีปลอดขมายยังนู้ยังตรจองจำตรนังพ้องยังตรกรมตรตุนวิ่บ้าจังปู่อันนั้นวิตรการสำหรับยังสำหรับดาวรวยใจนั้นเบียมาจิตมาชาติเบียมาเธอละอบ้าดาใบมาแตะตีนเจี๊ยเปรย์เบียมาเธอไอ้นาลันกรงอ่ะนะในจีประมาณปลาแบบมวยไงนั่งอันเยอะลุยบ้าพวกกรรมกรกรรมการละนี่นั่งเธอแต่ตตามใครตามไปนั่งไงตเล่นโจชนามนั่งไงมาอันนี้คือนโยบายเวียเตะเตียงนำไปยังบ้านสลักชนาได้ยังดังไงปู่อันนั่งบ้าบ้าจะรันบ้านสลักชนาได้รวยนั่งเลยสควอรี่จะได้ไวจะได้บันจะได้สำหรับจะได้จังยังก้มจังเบาก็ขมายเยอะมากปู่อ่อนนี่เวียขมิ้นกระเรียเวียขมิ้นกระเจี๊ยตีเวียกระอ่อมนาชอลบอลสะเวียตีอะไรจังตาใส่มวยใส่มวยบาอะไรจังเอ้ยอะไรยิงแต่ยังปรังยิงตีเวียโดยขยมนี่ยิงคอยกลอยวิ่งเนี่ยเจนคลิปมาคลิปปีปอนอับเปิลแต่สลักไม่จบกุกคอยขยมใจรอแต่ทั้งไงยังยังจังขยมเวียเจี๊ยพอดมันกุกได้มาเป็นจังได้จังยังจานจานตีตึ้บ้ามันตายอาจอนี่แต่สักมาตั้งตีแต่อาจอนี่ในไทยบายมาจับประจุนตือขมายของมาจับมาจับตืออนั้นเธอไม่บายมาจับหนึ่งไทยประจุนแต่ได้กุกอันนั้นก็ได้ได้บันทายอาจอนี่แต่จวนได้สักมาเกิดตีลุสตราเลนเมียนแซนลุซาแซนและอันนั้นอาจอนี่แต่จวนได้สักมาบางแบบใส่ในกันนานในระบบได้การะบบเท่าเทียบระบบจีชวนเบียนเจ้าจอนี้มันเตยจะได้ขาได้สังเกตรู้ในประเทศไทยยังปรับตรองอ่ะจอนี้ในไทยปลาเขียนแหลกเขียนอะไรหลังเขียนเขียนเขียนแหลกมาบอกสายยังไปแหลกได้ยังไงยังรู้ในกลายนาเกสกอร์อะไรจังยังปรับไปตรองตื้อบ้านั่งจังฮะบ้านั่งจังวันละให้เลยมันจะติงแล้วมาเรียนเตียนได้ฮะจ่ายจ่ายบ้างไหมเยอะบางคนเปิดในมาไงจ่ายห้าหกสิบบาทเจ็ดมาลอยจะเบี้ยเออในติงจะนำจุดดับบาทดิบาทกล้าหาญผัวเวียโยกเอาอีกรอบปืนซีบองเอ้ยกับปืนใส่ได้เบี้ยนาคุณได้เบี้ยเจียมพอได้หรือสลับนะก็กรมธาคืนขยมในเย่จังได้ขยมสลับอ่ะหายเนี่ยมันบ้านเย่นึกว่าไปสลับโดยตะเคียนนะวิกรณ์หนึ่งมุ่นหนึ่งกลอยตีวิกรณ์หนามุ่ยเตยมุ่นหนึ่งเตยกลอยตีไปสลับโดยตะเคียนนึงวิกมีนานาจ่าสอตีหายมันเนี่ยมีเจ็ดกึศแต่งจังปฏิจิตยังหลีกลุงบอลตีกิจังโยปฏิยืนหายมันเนี่ยวินเนอร์มอนเย่เปล่าตาเปียนังอ่ะมายังกิตรกาขมายกิจการขมายรวมเนื้อซามกีขณีกรกชอจุยเจียดยังจังขมายนักลงเปนี่ตรกาสักไรคลาหันขมายยังกรุบรูปสักการสักไรคลาหันตรกาขมายรวมขณีมาเมื่อนักเคยขยมใจคลิปจังไอ้มันทาอู้เนี่ยใจคลิปสลับ
hay nè ắt chênh ắt nè ắt chênh ắt chênh clip nó rú à vi vi con nó rú ยู่อมวยยู่อมวยฉับไปพวกนั้นนั้นมาจะจิยู่ฉับไปจิมพอดได้สึกได้สลับต้องไปเตื้อเอ้ยมาอันนั้นจังมานางอ้ายเอาโกนชายเตื้อบองชายอ้ายเอาอ้ายดังบางแต่ยังเมย์อายุเมย์อายุใบบุญฉน้ำยังกางเงียประแคเธอมาไงบานบุญรอยบานบาวิจัยมาไงมารอยนาใบตึกนาทลายเตี้ยเตี้ยเวียมเจ็ดเราอีเวียมงอบมาอะไรยังดังไอเราจังยังคงแต่ตามจัดเมย์ปีมาจังตาอันนั้นจังบ่บ่ขมายิงจังมาขยมให้แต่ขยมเฮียนี่ยัยอะคือขยมนี่ขยมดังขยมดังท่าปลดติขมายิงคือในแต่ใบบุญใครที่คือกระลับใจมาจังอ่อนตระจิตพบโลกกิตรกาดอคนแฟนใจไงหายกันนะปะปะจีจุนนี่บาตะเกดอคนแฟนใจเนี่ยลีละมองอาลีโซอาลียังกันนะปะปะจีจุนกลุ่มมันนี่นั่งอาลีอาลีในคลองฉลามปีปอนน้ำไปนั่งไงแต่เธอไม่เตรียมเอาโยคนแฟนใจมาบ่าตอนคนแซนใจม้าคืออันเลียใหญ่บ่าเจ้าคนแซนนี่เปรียบเทียบโดยจะดามชื่อบ่าสังไงนี่เวรังมันคนแซนนี่แต่กี่เธอไม่เกิดดอกบ่าเกิดดอกอาดามชื่อดอกอเมนังใจนี่คืออันเลียใหญ่ขนาดปะไปจีจุนเนาะอันเลียบานในทำไม่บานในทำไปจีบรอดขมายยังเกิดเล่นความตรอให้จังคือวีตเนียร์ซาขนาดปะไปจีจุนนังเฮยยังปฏิยังคือใจม้าทาคือสไลปะหูปะคือปฏิบอชนาวบ่านั่งจังไอ้พี่ขยมบาดจอนนี่เมนอปันนังเต้ไอ้จำเรียบเรียงไงนะด่านไตตื้อเจริญยัยจับปิดไงนังเต้เนี่ยยัยเปียเจริญยัยเต้บ่บ่ขมาเยอะเป็นยัยรอไงเต้เป็นเปียนานยัยได้ดอนจังขยมเลือกไงนะมาจบไอ้น้องมาจบเต้มาโยมอเนี่ยยัยเต้ควบซ้อมเนี่ยเต้บานมาคลิปแต่ยางนามิ่งในขนมชนามปีปอนดอปมใบนี่อะไรยังยัยขยมยัยพลาวกับไรนึงใจจ่อสักเอโจมาทั้งไงเนี่ยโจมามาซาลมันนั่งทั้งไงนี่เก็บฮ่าฮ่าอาวิเลียมนั่งชราหนาวิเลียมมาไล่เวียปรองประกาศกันหนาปะเคยเนี้ยมาหายอาวิเลียมวิเฮนริกุนดอลเลตะโกลฮุนเฮนริกุนดอลฮุนมาแน่ดาฮุนมันนี่นั่งสดามอปะลองประญาจะมวยเวียหายจังยังสมัยนี่หายตายยังดังท่าอาวิเลียมนั่งเป็นในข้างนาหายนั่งอาวิเฮนในเวียนในขนมปฏิคไม่เวียนเดเวียเวียนริกุนตะโกลฮุนเคยเนี้ยหายเวียอัดอัดเวียนในจอบพวกอัดเวียนแต่เมียนตู่ยังดังท่าอ่าวเวียนนั่งเวียนในทางนาหายปอนเวียนนั่งบางคนอาทับปอนเวียนนั่งกอดแอปปอนในใจมอนนั่งละอเคยในใจเปรื่องไงยวนจังยวนแต่ดามก็ต่อยก็ต่อแต่ปอนเวียนนั่งในใจละอบ่าแต่ริกุนแต่ปะปอนตะโกลฮุนหายในขนมปฏิบานจังยังดังท่าอาวิเลียมนั่งเป็นในข้างนาหอยอาวิเลียมอะบาเป็นในเย่อ่อยจอมในเย่ใครใต้ขยมเหมือนบานแต่เจ้าปอนวิเลียมเต้แต่ยังมองมือขนมสังกุมในขนมปลาจับบอลในขนมปฏิคมายยังเนี่ยยังมือตะเกียบตะกอดเรือดบัดเธอบาปเจี๊ยบรอดขมายยังสับไงเนี่ยเนี่ยปัจจัยมันเตะก็เหมือนบานจังในไอ้ปัจจัยมันเตะเฮ้ยรู้ในขนมปฏิคมายบ้านจังดังมาท่านในไอ้ในข้างนายอาวิเลียมเป็นเย่จอมแต่เวดูอยากขมิสนาตีในขนมปฏิคมาเยิ้งแต่หน้าได้ริกุนคลังยังกีคืออาคมวิสนาริกุนหุ่นใส่นั่งคลังยังกีแต่อาคมวิสนาอันเมียนานาเธอไอศอกเห็นไหมบ้านจังยังดังท่าคมวิสนานั่งคือโกนทอหุ่นใส่หน่อยซาตะเคลียกีตีอันนั่งยังโกนคมายังเรียนดังเรียนอายุบ้านั่งจังจังในขนมปฏิคมาเยิ้งแต่หน้าในยีปานเต็งตุ้ยดังหนักก็ค่อยจังอาวิเลียมริกุนปิงมอดหายไอเวียจอกก็อันนั้นยังดังไอ้ซาแต่เคลียเวียสันตปะปุ๊เคลียเวียตีดังใบเวียมาปลอมคลุนมาปะใบว่าเวียมาปะใบสำเร็จนะปะสกุลเจียดเวียมาปะใบกอมตรอกนะปะสกุลเจียดบาปเตี้ยยังไม่บอชนาทจังยังเรียนสกอร์ตามด้านก็มาเคยเงี้ยเย่ขมายยังมีเวียจันจำนวนเนี่ยบอมบอขมายเย่จันจำนวนนะจันจำนวนเคยเงี้ยเนี่ยเย่ละอ้อเนี่ยเย่แอมละแฮมยังงั้นนะมาจันยังจำนวนนั่งตายังยอมมาเปรียบเทียบในขนมสังกุมปฏิคมายังไปจับบอลเนี่ยได้สังกุมจับบกจับบอล
บ่าได้เวียเปลือยฉบับเปลยเนี่ยได้เวียแบบพลานจิตเวียลุจิตลอยซาตะโกนคนเนี่ยเวียเธอบาปเรียเธอบาปจิตเนี่ยเอาจังขมากีริกุลปานเต็งตุ่นบานให้ได้อาวิเลียมในขนมปีขมาได้ริกุลบานให้ได้เวียไอ้อันนั้นยังเรียนโยมาบุพเพจังบานเวียดังท่าบอกโกลิกคือในคางกระนาปะปจีจนหอยมานั่งจังไอ้บิดยอมบาดจอนนี่ว่าลูกจอนนี่ลูกตีท่าคุณเซนเมียนกรูเมียนนักครองชามปีปอนำไปตั้งมาร้อยเปอร์เซ็นต์นะแต่เวียมันดังแค่หน้าคุณเซนนี่นักครองชามปีปอนำไปนะเวียมันดังแค่หน้าจบโกก้อยคุณเซนนะมาร้อยเปอร์เซ็นต์นะมองจันทร์เมื่อตื้อตรอมตื้อบอมโอนขมายังตรอมเรื่องจิตกับเรื่องทมนะเรื่องปฏิจิตเรื่องได้กี่จังบ้านปฏิจิตจังขมายังสับไงเนี่ยยังเหมือนขมาชูนขมาคือขมาชูจะมวยยวนไอ้คนสายก้อนมันบ่มรายยวนยวนมันบ่ตกก้อนจังยังตรอมขมาห้ามบะใบในขนมปีปอนเอาบ่มใบนี่ตรายขมาตรายการรวมเนื้อกรอกชดออกเนื้อรวมเนื้อจิตลงมุ้ยเธอไม่ยังพัดโดนหรอบอกนั่งไอ้บ้านปฏิยังบอกฉันเอามาเธอไม่พัดโดนหรอบอกนั่งไอ้บ้านอ่านนั่งจีบบ้านซกปจีบรถขมายังบ้านซกมาจีบยังก็รุงเรื่องได้แต่เธอไม่ยังพัดโดนเมย์ดังนอมได้กาเมย์ดังนอมเท่าตีบเนื้อได้เวเธอยองเกย์เธอบาปเรียเธอบาปจีบเนื้อเบี่ยมไอ้ขมายังบ้านซกเนื้อป้าเธอไม่ยังรวมเนี่ยนะคือนักเปรนั่นคือตะจงกล่าวอย่างยังรวมเนี่ยพอดาวบอกดังใจมาคือจิตยังมันสกมองคือจิตยังรุงเรืองมองป้าอันนั้นจังฮะจังคือยังเป็นตัวเนี้ยตาซาตะโกนแล้วไปเธอย้อนขี้อันนั้นจะเยอะดังป้าตึกใดขมายืนป้าในโต๊ะนะจับให้เต้อาตัวยังให้ดำใบกี่รวมคเนี่ยกี่ซามกี้เนี่ยดำใบกำลังไอ้ทมแต่รวมคเนี่ยซามกี้คเนี่ยเมาแต่ปลาระบอบนึงเมาตึกได้ขมายทมไอ้เธอไม่ยังปลาระบอบนึงใจเมาตึกได้ขมายทมไอ้ป้าปลาเมียดึงนอนปลาไก่านังเมาป้ายี่เจี๊ยบจ่อจี๊ยบเสียยังเราปลาลูกหุ่นสายนึงใจเมาปลาบานเมายังดังหาหุ่นสายก่อนมันผมได้ขมายตีก็ผมราอยู่จังยังปะโดเจนม้าอันนั้นคือใดยังทำไม่ในโยบายกี่ยกเจริญยี่ในโยบายกี่เธอเลื่อนยังงอปกี่ยอได้กรรมเชียร์กรมกี่ยอกอตรอละเลยเลยยวนทั้งไงในปงอภัยได้มันลวกเบาะมันหายเพราะมันปองอกมายังมันดังเจตภัยในโยบายวิตังการน่าเป็นออกกันนั่งยังตั้งการน่าละออกกันนั่งจังกี่หายจากต่อสู้กาต่อสู้ต่อสู้เพียร์เยี่ยมกองบ้านสำราญให้ยังนั่งไงนโยบายสับไงยังรู้กล่อมนะอนาคมนะนะคืออนาคมอยู่จังยังเตรียมคำปรังเรือพระบาลอะไรก็อันตรายจิตประพบลูกกิจกรมตรอขมายังไงนั่งยังบุพีเอาเชิญติม้ากิโยอะไรอะไรนั่งติโยกอตรอใส่คำใส่นี่นั่งโจปีปอนอมบุญนั่งกิดักนายยุนคละคละแต่หลังจากกรงลายแล้วฉบับองกาสาปเชียร์เชียร์ฉบับตลาดกา ICC เก็บประกาศได้ตาบ่าเรื่องประเด็นทมได้เวมอชเลียนเปลี่ยนประเด็นโตนั่นเป็นประกาศฉบับรู้ยตาหากมาเยอะเวมีนาเกย์ปลอมเปลี่ยนเนี่ยมาเผยใบตลาดในตะกองป่ารีท่าประเด็นทำไมมันอ้อยประเด็นน่าเปลี่ยนเปลี่ยนตะใดดีนี่อัตโต้เนี่ยสำคัญนะอัตโต้กรุ๊ปสตรอกรุ๊ปแฮดเนี่ยสำคัญนะนั่นก็พอตังบ่าพอตังได้เวเขาเกย์ปลอมเปลี่ยนมาเผยใบตลาดได้เวเจ้าหัตตะเลขาในตะกองป่ารีจังสำคัญนะโต๊ะได้แบบบอกกรุ๊ปแคดๆแบบดับกายเนี่ยอันนั้นดำไปปเจาะพอตังปเจาะอันตรายจิตอาเกตดังทักถ้ายุ่งนั่งเชียนเปลี่ยนตึกใดขมายุ่งนั่งย่อปฏิขมายมันมานั่งในยีอ่อยดังจังก็ขมายยังปรังตีมวยปรังถ่าเลยยุ่งบอกโต๊ะกรุ๊ปแคดหอยจังยังระดับขมายรวมเนี่ยมาก็ชอบดำไปประตูระบอกนั่งเจนเคยเนี่ยอันนั้นตีมวยแต่ไม่เอาขมายืนนั่งเอาเพียครุ่นถ้ากี่กิโยปฏิให้กี่บอสตกลุกแค่ได้ในตะกี้แต่ลังตรงเจด่าใต้วิแต่ลังแต่รู้ว่าจะปฏิยังคือบอสนาวบ่าจังจึงตะกาโดเด้อโดเมดังนอมายองจังเด้อ
มาแต่แต่ดูบานให้มันจอบลูกประเทียนซ้อมรังสีลูกลูกประเทียนซ้อมรังสีจอบรัฐบาลทำไมอันนั้นกี่กี่ดูฉบับกี่กี่ไก่ฉบับใบบาแบลหุ่นแซงกับไก่แต่จิกุมันนี่อ่อยป่าแต่จอบรัฐบาลทำไมกี่ไก่อ่อยบ่ากี่ไก่กี่สายเรือไอ้ไอ้หาดไอ้บานไอ้มาบอสเตอร์เมียนเตอร์กรุ๊ปแขกอันนั้นอะพอตังดำใบกี่เลือกมาเพย์ใบตลาเนาะแต่กิดักได้ยูนแต่ตกรองลาเอ๊ะกิเลือกอาชบับของเพย์ใบตลาดังไงบ้าอาชบับยูนมาสัญญาบ้านไอ้ตาไอ้ทามันชิมเป็นตะได้ขมายแฮดไอ้เนี่ยไอ้หมอบอสโต้กรุ๊ปแฮดหมอบอสโต้เลยตะได้กี่อันนั้นเรียมข้อชบับอันตรายจีดยังอ่ะโต้ต้องสำคัญนะนะบ้าอันนั้นอ่ะยังกิย่ออะไรอะไรก้อนนั้นยมเย่ปนังดื้อบ้ายูนสังไงอะเพย์ได้ลุ่มบ่อะไรยังปราบตรองดื้อยังเตาหุ่นแซนมาเอาเจนเดียดะบ้าถึงใจโลกคนใจทั้งไงนึงเอาเจนมันใจละวีละวอลึงยูนเดียดยูนทั้งไงโดยยูนทั้งไงเปรียบโดยจะเปรียบโดยจะตุกในกระดาษตะเลได้เวลาตอนดอกก็ตอนดอกไตรอะบ้าดอกคนใจเรื่องเอาเจนเต้เรื่องอัดใส่เธอในโยบายยมวยควัดยูนทั้งไงเลลามองเคยไงบ้าจังได้เวียจังบ้านประเทศขมายังเวียตรายการคนใจต้องเธอในโยบายยมวยยูนเหรอบ้าเหรออันนั้นบานเวียทเวดำนาแต่ตีนเวียทเวดำนาเวียเปล่าละใบดำใบยอยอยอปฏิคไม้ตายหุ่นตายตั้งไงก็จังดอกเคลียก่อนมาออกจันเอ๊ะบ่าดำออกจันยุนเลยลาละมองยุนทั้งไงเพย์ยติงลวกบอมหายนายเย่ก็ขมายบานดังดีนายโยนายโยใบกึ่งจังให้บานขยมหนึ่งเจ้าจะเอาปอลูกประเทศซอมดังซีอายุเวงเอาปอลูกหุ่นตายอายุเวงบาโลกจังปีนั่นคือขมาได้มาอันนั้นยังดังนโยบายนโยบายขมาอันนั้นนโยบายขมาบอกนะนะนโยบายขมาบอกยุ่นเยอะเขายังมีอะไรมาเพย์อะไรมาเพย์ใบตลาดในตะกงปารีให้ยังมีสายเตี้ยอันตรายจิตกันดังเลยตาเขาจะขมาอย่างเธอนโยบายไม่กบาลนะมาจังเรื่องนโยบายก็เรื่องทมเรื่องปฏิจิตรแต่เธอนโยบายรีขมายเวทนีรีขมายเมื่อสลับไปเธอไม่อาจเปลี่ยนนโยบายป่านั่งยืดดังอ่ะรีมีสายเดียดเวลาเปย์เวลีแต่ขมายรีมีชนะกับชนะจ้าป่ามีสายเดียดจังอ่ะเปลี่ยนนโยบายมันมาล็อกมาล้อเต้แต่เธอนโยบายรีมีนารีจังบ่าวปฏิขมายยังกินชิ้นปิ้นจังนโยบายบ่าวมีนาจำนายรีจำนายคลาห้อยอ่ะเปลี่ยนดังงูอันนั้นจังเรื่องจิตก็เรื่องธรรมะนี่มันใส่จิตยุนเด็กมันลวกเบาะมันลายยุนจังเปียธาละบอกเก้คือมินมาจ้าแต่ในไอ้ย่อละบอกเก้ในไอ้คือเขาจะบ้าไปมาแต่ในไอ้ย่อละบอกเก้มาจ้าเก้ก็เตียนเตียยาวไปย่อยอาจจะมันจังมาจังฟ้าเลยมาอันนั้นกองขมายังมันดังหายจำเรียบเรียโอ้สุดในบองมาโจมือเด้อคนหลิบเปิลไงนะมันยีเลียนจีเต้บ่ายีไอ้เละไอ้เนี่ยมาจบไอ้น้องมาจบไอ้การมาจบได้จะเลยยีเต้มาเลือกเต้ก็มอยเบียสงัดดังลองเฟซบุ๊กบ่าหายเมียนแบบปันดังเด้บ่าวขมายังไงจำเรียบเรียบ่าจังคอมปรังเจงคลีบฉลาดฉลาดจีเต้อ๋อแล้วฮาบานจบกุ๊กไอ้อ่านเนี่ยเจนคลิปมาคลิปก็ไปจอบกกได้เนาะป่าเมื่อแต่กิจจับบอลขมายังซ้ำมาเนี่ยในคันตีมันเจนในบอยไปถ้าเมื่อแต่เจนคลิปจะมาคลิปไม่ชนะปีปอนด์เราเปิดหอยแต่ขมายก็จอบกกได้ป่าจังยำเจนคลิปชนะหอยนั่งจังดังอ่ะเกมมันเลือกแรงยิ่งจังใจใหญ่ชนะตั้งป่าเจียมพอดได้เวียอ่านเรื่องกกนั่งเกมคลายแต่สำคัญอ่านเรื่องเจียดยิ่งเนี่ยเป็นเล็กลงอ่ะป่าจังแสบสันนึกอ่านนั่งจังทำงานกี่โมงมองประมุ่ยกันละบ้าเมื่อไทยจะเสกไทยอ่านไทยไอ้เสกขมายอ่านขมายบ้าดูเอาเอานอบจัดบ้าอย่างเดียวสู้บองนั่งไงในเย่เตยบองนั่งไงมองประมุ่ยกันละบ้าเอาขมายยังบ้านเจ้าเชกาอะไรจะมองปรามหนึ่งแล้วมามองกันละเตี้ยได้ก่อเจี๊ยมลายเลี้ยงจีเลี้ยงบ้าจังหุ่นแสนก็สังไงนั่งเก็บคลังไอ้ยังหุ่นแซนนี่วิมีนจ่ายกับจ่ายดีกว่าเธอใส่อากาศตี
chẳng thà đắc non bật tê mũi mũi việt tây ca bật chia bờ đất đang còm trò ba bật chia bờ còm trò an trạ chết còm trò từ tua score ba bây giờ ngay nick mẹ nào từ tua score còn chẳng quan nơi đã dụ bay khai tiệt đi còn thưa nội dụ đoạn tây nữa còn thưa bàn bay khai tiệt tì ba là hốt đó là hốt đó khai bẩm bờ tới hôn xa nó lên nhá lên trên nội dụ đoạn tây ấy việc hốt anh nát con đấy อันนั้นเตยเกียกามาผีบาลขมายกับหอมอยอันนั้นหุ่นใจนั้นเตยเกียสมะมัดได้ติดเกียสมะมัดได้บาลเลยในยุโรปเตยติดเกียเตยเกียสมะมัดหุ่นใจไหนสมะมัดได้สมัยขมายกับหอมทำไมปวดไอ้ดาวเปลนั้นขมีอาณาเฮนโรซีอย่างมวยดาวเปลนั้นหุ่นใจก็มีลุยนาตาบาร์ประคายครูประคายตะเฮียนดาวเปลนั้นไงเก็บบัตรใส่ตะเกียงไอ้นั้นดาวเปลนั้นหุ่นใจมีใส่เตี้ยบ้าอันนั้นจังปลุกปลุกแรงกายได้ หายสมัยนี่ฮะมาเรียกมาสมัยนี่กี่ชลาได้กี่มันเอาไอ้เธอตามเปิดจะได้จังเรียกมายิงบ้าแต่บัตรใส่ตะไคร้เรียกมายิงเงือบโชว์ปัตตะกรรมละมองอาเปลนังไงแต่เรียกมายิงปัตตะกรรมมาอาเปลบัตรใส่ตะไคร้เรียกมายิงปัตตะกรรมมาอาเปลนังไงได้กี่ตีนคนใส่น้ำเละมาอันนั้นจังโว้ไม่จะเพย์บังบังมายิงขนมเนี่ยยิ่งจำทำไมเพย์วิมีนชนะกับชนะดิ คนสายนี่เป็นนายตะโปรมดิมาเป็นนายตะโปรมเนี่ยแต่กอดเลี้ยงครูนติดตื้อกอดเจียนอายุร่อนไตรมวยได้ดอกใบมาอ้อยจะปนมาจอจามาไตรเพลียมจังอ่ะกอดต้องดูแบบอ่อนปีกยังกอดในเธอเลี้ยงครูนติดตื้อบ่ายังยอมมาแบบพี่อาจจะไม่นิ่งดิเหมือนเคยเนี่ยคนมาแบบยวนเป็นกอดมาเธอย่อจัดแบบเจี๊ยบปอร์รอนเธอเจี๊ยจีรานกรงไงนะกรรมก่อกรรมการนี่จีรานกรงแต่กรุบแคดอัดอ้อเลยอัดอ้อกะ อันนั้นดังอันนั้นดังใบอันนั้นใบมันเตะเตียนหยบเกียร์เปรย์มันเตะเตียนอะไรเยอะหลักเท่ายังมาพวกพี่อาจจะน้อยนั่งเมาเวดดังมาได้มายังมันเตะขมายังกิจใจอะไรบุปผาบ้าแต่ในไอเทอร์กุมมันนี่ได้กาอันตรายเจียดเกียร์พร้อมเตะอากาศพร้อมเตียงมาเพย์ใบตะลาเกียร์พร้อมเตะอันนั้นจังไอพวกเนี้ยมาจอนี่เมียนฝันดังเตะบอกมายัง ไอ้ส้มจะเรียบเรียงจังไอ้จ้องมาจับน้องส้มจูนปอบางวงขมายืนน้องชนำทำไมหน่อยเมียนเสรีสู้ได้สุเพะแมงกุลยังโจชนำทำไมชนำจอบาดบองโอนขมายืนน้องอ้อยแต่ขมายเนยตีนากับไลนานั่งอ้อยจูบแต่สิกรายซอกอ้อยฟื้นดำนาตามเพลย์น้องอ้อยบานซอกกรุบกรุบเนี่ยบาดอ้อยเตี๋ยบดาชนำจ้องทำตามแทะตามแทะระซาบางวงขมายืนบ่านั่งจัง อ้อยเจี๊ยบแซ่นั่งไงส้มเตะบดดาบ่าตามไทยเราซาลูกประเทศซ้อมนางซีนั่งอ้อยมีอ้อยกับล้างกอดมอมมวมอ้อยมอมมวนอ้อยลูกประเทศซ้อมนางซีนั่งอายุเวงบ่าไทยนั่งลูกคนแซ่นั่งอายุเวงในเคลียนั่งเต้บ่าอันนั้นยังเนี่ยเธออยู่บายอ่ะบ่าลูกคนแซ่กับเธออยู่บายลูกประเทศซ้อมนางซีกับเธออยู่บาย นังไงจังหายกวาดกระจีขมายออกเนียได้จังอาเรื่องจูนปอในยังอดประกันทาบกกลเธอจำเบอร์เคราะห์เธอจำเบอร์ออเต้แต่ชีพแซ่เตยังโจชนำทำไมเอาแต่ไปเจียบรอดขมายชีพจอจิขมายจังจูนปอบานจูบแต่ในศกศพแผลมันโกนออกเนียบอกออกขมายยิงอันยังไปขยมบาดจอนี่ส่งกรุบเลี่ยศกจราเนี่ยบอกเอ้ศกจราการน่ารอกันนั่งไง อาเปียธาศกนี่คืออาเปียธาศกนี่คือจำลองจำรานบ่าอาเปียธาศกนี่คือแกให้ธาศกสบายบ่าเมียนสุเพะมังกรบ่ากลมย่อยซอกตกนี่บ่าชโมธาตกนี่คืออาเปียธาตกลมบ่าเวทเนียตกนี่กลมย่อบ่าจังกิโยศกไอ้กิโยศกไรศกไอ้ส่งการนะเวียจำลองจำรานกลมกูซาเยิงการนั่งงานนั่งไงแกให้ชาเมียนสุเพะมังกรหรือขนมกลมกูซาบ่านั่งยัง อ่ะยำเรียบเรียหมกเกลียดอะไรตรงนี้หมกเกลียดได้เจนคลิปรอดทั้งไงอ่ะเก๊กำเรียมเจ๊ตะกำเรียมอ่ะจอนี้เก๊กำเรียมกำเรียมรอดทั้งไงมาแต่จอนี้จะได้เจ๋งเย่อ่ะเรื่องกำเรียมตูนตีวีตูนตีอ่ะจนประดิษฐ์กาปัวกบฏเจ็ดไปเจ๊ได้กำเรียมกฎหมายแต่ตูนตีอ่ะจอนี้ก็เจนคลิปยังมันเนี้ยมาเรื่องนี้ ไอ้กับเรียมเรื่องเรื่องบ่อยเต้อะขยมเรื่องบ่อยขยมคือเจนคลิปคือยำเจนเนี่ยอะไรจังอ่า
เรียบเรียเอ้ยจำเรียบเรียนย่อยแล้วล่ะเรียงเงี้ยเรียงเงี้ยเรียแล้ว